ކުށެއްވި ހިތާމަ ދުވި ސިތާރެ އަތުވާނެ ބާއޭ ތޭރަވާ. ފަރުވާވެ ހުރީމޭ އަތިރި މަތީގާ ފަތިލަތައް ފެނުގާ ރޮދި ޖަހާ. ކުށެއްވި ހިތާމަ. މި ފުރުސަތަކީ މި ކިހިނެއް ވެގެން ކަމެއް ނޭނގެ. ތޭރަމެންގެ ފެމިލީގެ ދެފަޅީގެ ވެސް މި ފަންނީ ބައި އޮވޭ. ބައްޕަގެ ބަޔަށް ބަލަންޏާ، ބައްޕަ ސައިޑުން ބަލަންޏާމު އޭރުގަ އެންޑީއޭސީ. ދެން ފަހުން ފަހުން އައިސް ބަލަންޏާމު މި ޒައިދު އަދި ލަވަނޯކީސް މުންތަސިރުމެންނަކީ ވެސް ހަމަ މި ކަމުގެ ތެރޭގަ އަނެކަން މިއާ ވަރަށް ރިލޭޓިވް ކަންތައްގަނޑެއްގެ ތެރޭގަ ތާ މިއުޅެނީ. މަންމަ ފަޅިން މިއުޅެނީ ޝާޒްމެން، ބާޗިމެން. ދެން އަދި ޝާޒްމެންގެ ދޮއްޓަށް ހުންނާނެ ބޭބެ، އިޖުލާލް ބޭބެ. އެއީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ބޭބެ. ބޭބެ ނޭނގެ ކިހިނެއްކަން ބޭބެގެ ހިތަށް ކޯޗެއް ވިސްނިގެން ކަމެއް ތޭރަ ލަވަ ލަވައެއް ކިޔުމަށް ބޭނުންވީ. ތޭރަ އުޅޭނީ ހަމަ ގޭދޮރުގަ ފުޓްބޯޅަ ކުޅުމަށް، ފުޓްބޯޅަ ދެން މައިގަނޑު އެއްޗަކީ. ފުޓްބޯޅަ ހަމަ. އެއަކާ ދޭތެރޭ ޝައްކެއް ނެތް. ފުޓްބޯޅައިން ހުރި އާދަޔާ ޚިލާފު ލޯތްބެއް، ޚާއްޞަކޮށް ކުޑަމޫސަ. ދެން ބޭބެ އެކީ މިއުޒިޝަނެއް. ބޭބެ ދޭތެރެއަކުން މިހެން އުޅެލާ ޝޯ އެއްޗެއް ރަށުގަ ރާވާ ވެސް ލާނެ. ދެން އެކަމު ތޭރަ އުޅުނީ ސްކޫލުގަ. ބޭބެ ބޭނުންވީ ލަވައެއް ކިޔާލަން. ގައިމުވެސް ހަމްކޮށްލާ އަޑެއް ވެސް ހިއެއްނުވޭ އިވިފަ ހުންނާނެ. އެކަމަކުވެސް ބޭބެއަށް ޔަގީންކަމެއް އޮތް ތޭރަ ލަވަ ކިޔާނެ ކަމުގެ. ސަބަބަކަށް ތޭރައިން ބޮޑަށް ލަފާ ކުރެވެނީ އެއްބަނޑު އެއްބަފާ ދައްތަ އޭރުގަ އުޅުނީ މާލޭ ސްކޫލެއް، މާލޭ އިންގްލިޝް ސްކޫލުގަ. އޭގަ އޭރުގެ ބެޗް، އައްޔަމެން، ނިހާނުމެން، ރާފިމެން އެންމެންނާ އެކީގަ ޒައިނަބް އަބްދުލް ޣަނީ ކިޔާނެ. އޭރުގަ އެންމެސުން ލަވަ ކިޔާނެ ދައްތަ. އެއީ ކަންނޭނގެ ބޭބެއަށް ހަމައެކަނި އިން ކްލޫއަކީ ވެސް. އެހެން ބޭބެ ބޭނުންވި ލަވައެއް ކިޔުއްވާލަން. އެހެންވީމަ މަސް ތޭރަވާ ލަވައެއް ނޫން ފުރަތަމަ ބޭބެ ކިޔުއްވީކީ ވެސް. ކިޔުއްވީ ރާއްޖެ ކުރިއަރުވާށޭ ތަރައްޤީގަ ކިޔާގެން މިހިން، މިކަހަލަ ލިރިކްސެއް. އެވެސް ހަމަ ގައުމީ ލިރިކްސެއް، ރާއްޖެ ކުރިއަރުވާށޭ. آج پھر جینے کی تمنا ہے މި ރާގުން. ދެން އެފަހަރު މުބާރާތުގަ ކިޔާގެން ވެސް ކޮންމެސް ވަނައެއް ލިބުނު. ސީދާ ހަނދާނެއް ނެތް. ދެން އެ ޖެހިގެން އައި އަހަރު އަނެއްކާވެސް ބޭބެ ބޭނުންވި ދެވަނަ ފަހަރަށް ހަމަ ލަވައެއް ހަދާލަން. އެވެސް ހަމަ ޔާނީ ނައިފަރު މަދްރަސަތުލް އިފްތާޙްގެ ލަވަ މުބާރާތް. ކޮންމެސް މުނާސަބަތަކާ ވެސް ގުޅުވައިގެން ކަންނޭނގެ މުބާރާތް އައީ. އައިއިރުގަ ބޭބެ ބޭނުންވީ މި މަޝްހޫރުވެގެން މިއުޅޭ ތޭރަވާ ލަވަ، ރަސްމީ ލަވަ. އަނެއްކާވެސް ހަމަ ކޮންމެސް ބަޔަކަށް ވެދާނެ އޮޅުން އަރާފަވެސް. މިވެސް ހަމަ ހިންދީ ލަވައެއް. موسم یہ پکارے، موسم یہ پکارے مستی میں لے کر متوالے دل کا کارواں۔ މިހިން ރާގެއް. އެކަމު ތަފާތަކީ ހިންދީ ލަވަ އަޑެއް ނާހާ. މާ ފަހުން މި ލަވަކަން އެނގުނީ އެތައް ޒަމާނެއް ފަހުން. ހިންދީ ލަވަ އަޑެއް ނާހަން ބޭބެ އިއްވީ ބެކިން ޓްރެކެއް. ޓްރެކެއް ހަމަ އިއްވާލި. އިއްވާލާފަ ބޭބެ މެލޮޑީ އެ ކިޔާދިން ގޮތަށް، ބޭބެ ދަސްކޮށްދިން ގޮތަށް ތޭރަވާ ލަވަ ކިޔަމުން އައީ. ވަރަށް ފަހަކުން ހިންދީ ލަވަ އަޑު އެހީ. ދެން ޒީރޯ ޑިގްރީއަކީ ވަރަށް ބުރަކޮށް އޭރުވެސް ހަރަކާތްތެރިވަމުން، އިންޑަސްޓްރީގެ ވަރަށް ބުރަކޮށް ހަރަކާތްތެރިވަމުން އައި ބޭންޑެއް. ބޭންޑުގަ މޯޖުބެއަކީ ތޭރަގެ ޅިޔަނެއް، ދައްތައަކާ އިނދެގެން އުޅެނީ ކަޒިންއަކަށް. ދެން ވަރަށް ގިނަ ޒީރޯ ޑިގްރީ ކިރިޔާ ބްރޭކެއް ލިބުނަސް ޅަވިޔަނި އަތޮޅު، ޚާއްޞަކޮށް ނައިފަރު، ނައިފަރު ފެލިވަރު. މި ދެން ވަރަށް ޚާއްޞަ ދެ ރަށް ޒީރޯ ޑިގްރީ. ހަމަ ދޭތެރެއަކުން ކިރިޔާ ބްރޭކެއް ލިބުނަސް އަންނާނެ. އެ ޒީރޯ ޑިގްރީ އެކަންޏެއް ނޫން، އޭރު މީނާޒް ބޮޑުބެރު ގުރޫޕް ވެސް ވަރަށް ގިނައިން އަންނާނެ ނައިފަރަށް. އެ ޒީރޯ ޑިގްރީ އަންނައިރުގަ އަންނާނެ ދެން ހަމަ ކުރެއްދޫގަ ފަން ކޮށްލުމާ މި ކަހަލަ ބޮޑު ޓްރިޕަކަށް ވާގޮތަށް ދަތުރެއް ރޭވިގެން އަންނާނެ. އެއާ އައުމުގަ ވީގޮތަކީ މޯޖުބެއަށް ކޮންމެސް ގޮތަކުން އެނގިފަ އިނީ ލަވަ ކިޔާ. ދެން އިއްތިފާގުން މި ލަވަ އިނީ ދިވެހިރާއްޖޭގެ އަޑުން ފޮނުވާ ވެސް ކޮންމެސް ގޮތަކަށް މީތި ރެކޯޑު ކޮށްގެން 13 ވާ ލަވަ، އޭރުގެ މުބާރާތުގެ އިފްތިތާޙު ކީ ލަވަ ރެކޯޑު ކޮށްގެން ދިވެހިރާއްޖޭގެ އަޑުން އެއާ ކުރި. ކޮށްފަ އިނީމަ ދެން މާލެއަށްވެސް މި އަޑު އިވިފަތާ އިންނާނެ ކޮންމެސް ސިފައެއްގަ. ކޮންމެސް ކަންފަތްތަކަކަށް އިވިފަ މޯޖުބެ ވެސް ވެދާނެ ފަހަރުގަ އެހެން ކަމަށް. އެހެން ނޫނީ އާއިލީ ކޮންމެސް ދިމާލަކުން މީނަ މޯޖުބެ ކަންފަތާ ހިސާބަށް ގޮއްސަ ދެން މޯޖުބެ ބޭނުންވީ ޒީރޯ ޑިގްރީއާ އެކީގަ ހަމަ ޖޭމް ކޮށްލަން ރަށުގަ. ފުރަތަމަ 13 ވާ ލަވަ ކީ ނައިފަރުގަ. ހަމަ ހަނދާން ވަނީ މަދުރަސަތުލް އިފްތިތާޙުގެ ޒީރޯ ޑިގްރީ އެ ޝޯ ކުޅުނީ ވެސް. އެ ޝޯގަ ޒީރޯ ޑިގްރީއާ އެކީގަ 13 ވާ ލަވަ ކީ. އެއީ ހަމަ އަނެއްހެން ބުނަންޏާ ޖޭމް ކޮށްލުމެއް. ދެން އެހިސާބުން ކަންނޭނގެ މޯޖުބެމެން ނޫނީ ޒީރޯ ޑިގްރީ އެޓޯލް އެ ޑިސިޝަން ނެގީ މާލެއާ ހިސާބަށް މި އަޑު އިއްވަން. ދެން އެ ހިސާބުން އަސްލުގަ މަށަށްވީ މައްސަލައަކަށް އެ އަނެއްކާ މި ބުނާ ފުޓްބޯޅައާގެން ވަރަށް ހޭކެނޑިފަ އޮންނަ މީހެއް. އިންޓަ ހައުސް ފުޓްބޯޅަ މުބާރާތް ތެރޭ އުޅުނީ އަންޑަ 14ގެ ކެޕްޓަނަކަށް، ކަނޑޫ ހައުސްގެ ކެޕްޓަނަކަށް އޭރުގަ އުޅުނީ. ދެން މި ދޫކޮށްލާފަ އަންނަން ޖެހުމަކީ ވަރަށް ބޮޑު ކަމެއް. ޝައުގުވެރިކަން ހުރި ދިމާ ދޫކޮށްލާފަ ނެތް ދިމާލަށް ދާން އައި ދައުވަތަކީ ވަރަށް ހިތްދަތި ދައުވަތެއް. ދެން ޝަރުތެއް ކަނޑައެޅި މޯޖުބެ ކައިރި. ކުޑަމޫސައާ ބައްދަލުވާން ޖެހޭނެޔޭ. މޯޖުބެ އެއްބަސް ވެސް ވި. މޯޖުބެ ބުނީ އޯކޭ. ދެން އަސްލު މާލެ ލަވައެއް ކިޔަން އައި އައުމުގެ އުފަލަށްވުރެ ބޮޑު ކުޑަމޫސައާ ބައްދަލުވުމުގެ ޚަބަރު މޯޖުބެ ދިން ޔަގީންކަން އޭތި ވަރަށް ބޮޑު. އެއްގޮތަކަށް ހިތަކަށް ނާރާ މި ލަވައެއް ކިޔަން މިއުޅެނީ ފުލޯނާ ނަޝީދާ އެކީގައޭ. ބޭންޑުގެ މި ތިއްބެވި ފާއިދު ފާރޫޤް، ބަނބުކެޔޮ ހަސަން، ބޯކަށާ އަޙްމަދު. މިހެން ކިޔާނެ ކަންނޭނގެ ހުސް މިހާރަށް ވިސްނާލައިފިއްޔާމަ އެ އުސްތާޒު މި ފަންނުގެ. އެއްގޮތަކަށް އެ ހައިބަތު ވެސް ހިތަކަށް ނާދޭ މި ކޮން ބަޔަކާ އެކީ ކަމެއް މި އުޅެވެނީ ވެސް. ޝައުގުވެރިކަމެއް ހިތުގަ ނެތީމަކާ މާ ބޮޑު ކަމަކަށް ނުވާނެތާ. މިހާރު އެވަގުތުކޮޅާ ދޭތެރޭ ވިސްނާލީމަ ދެރަވޭ. އެންޖޯއި ކޮށްލަން ލިބުނު ވަގުތުކޮޅެކޭ، ވަރަށް ކައިރިން ދަސްކޮށްލަން. މިހާރު ދެރަވޭ. ދެން ކޮންމެއަކަސް އެ ވަގުތުކޮޅު ސޭނި ގޮއްސަ، ޒީރޯ ޑިގްރީއާ އެކީ 13 ވާ ލަވަ ވެސް ހުށަހަޅާލެވުން. މާބޮޑު ބިރެއްވެސް ނެތް އަސްލުގަ. އަނެއް ރިހާސަލްތަކާ ހުރިހާ އެއްޗެއް ދިޔައިމަ އަސްލުގެ ބިރުވެސް ކެނޑިފަ އިނީ. ދެން ނޭނގެ އެހެން ނޫނަސް ބިރު އަނެއްހެނެއް ނެތް. ނޭނގެ ކީއްވެގެން ކަމެއް. ދެން ވަރަށް އާދަޔާ ހިލާފު މަންޒަރަކަށް ވީ ވެސް ހަމަ އެ ޕްލެޓްފޯމުގަ އޮލިމްޕިއަންސާ ހުރިހާ ޕްރެކްޓިސްއެއް ދާއިރު އެ ފެނޭ ޝަފީއްތަމެން ކުދިކުދި ލޯގަނޑުކޮޅުކޮޅު ހިފާ މޭކަޕް ކޮށްލަން ތިބޭ ތަންތަނާ. މި ހުރިހާ ފާތުމަތު ރައޫފް މަހްމޫދާ މި ހުރިހާ ވަރުގަދަ ބޭބޭފުޅުން ވެސް ފެނުން ގޮސް މެޒޯ މުހައްމަދުމެން ކަހަލަ ވަރުގަދަ އާޓިސްޓުން މި ޕްރެކްޓިސް ސެޝަންތަކަށް ދާއިރުގަ ރިހާސް ކުރަން ދާއިރުގަ ފެނޭ. ދެން މިކަމުގެ ތެރޭ ބޮޑު މަޖާގަނޑަކަށް މިކަން ވީ. އެކަމް އެއީކީ ވެސް ޝައުގުވެރިކަން އުފެދުނު ހިސާބެއް ނޫން. ދެން މޫސައާ ވެސް ބައްދަލުވީ އެންމެ އުފާވެރި ވަގުތުކޮޅު. އެ ހަމަ ދުނިޔެ ރަންވެގެން ދިޔަ ވަގުތުކޮޅެއް މޫސައާ. މޫސައާ ދިމާވާ ކޮންމެ ފަހަރަކު އެހެންވޭ މިހާރު ވެސް. އާދަޔާ ހިލާފަށް ލޯބިވާ ފަރާތެއް މޫސައަކީ. ދެން އޭތިކި ކިޔެވުމުގެ ދައުރު މާލެއަށް ބަދަލުވި. އަހުމަދިއްޔާ އޭރަކުވެސް މާބޮޑު ޝައުގުވެރިކަމެއް ނެތް. އަހުމަދިއްޔާގެ ހަމަ ކިޔެވުމަށް ފޯކަސް ކުރި. އެކަމް އަހުމަދިއްޔާއިން އެމްއީއެސްއަށް ބަދަލުވީ ޝައުގުވެރިކަމާ ވެސް އެކީގަ. މި ދާއިރާއިން ހުރި ޝައުގާ ވެސް އެކީގަ. ހިސާބުން ފެށިގެން އެއޮތް ވާދަވެރިކަމާ މި ލަވަކިޔުމުގެ މުބާރާތް، އިންޓަ ސްކޫލް ސިނގިން ކޮމްޕިޓިޝަންއަކީ މީގެ ތެރެއިން މި ފެނުނު ވާދަވެރިކަމާ މި ހުރިހާ އެއްޗެއް އަސްލު އަޅުގަނޑަށް އެނގުނީ ތަންކޮޅެއް އެކަ ވާދަވެރިކަމަށްވުރެ ބޮޑަށް ޝައުގުވެރިކަމާ ހިތުގަ އަށަގަތް ކަމެއް ގޮތުން. އަޅުގަނޑު އޭރަކުވެސް ބައެއް މީހަކާ ވާދައެއް ނުކުރަން. އަދި އަދަށް ދަންދެން މިއަދަކުވެސް އަޅުގަނޑަކީ އެއްވެސް އާޓިސްޓަކާ ވާދަކުރާ މީހެއް ނޫން. އަޅުގަނޑު ވާދަކުރަނީ އަމިއްލަ ނަފްސަށް. އެ ޕޮލިޝް ކުރަން ރަނގަޅު ކުރަން ވެސް ބޭނުންވަނީ ނަފްސު. މި ފަންނުގެ ހުރިހާ ކަމެއްގަވެސް. އެއީ ވާދައީ ކުރެވޭނެ ކަމެއް ނޫން. ކޮންމެ މީހަކަށް ވެސް ވާނެ ވަރެއް، އެމީހެއްގެ އިންނާނެ ލިމިޓެއް، ދެވޭނެ ހިސާބެއް. ދެން މީހަކަށް ދެއްވާފަ ވަރެއް ނިޢުމަތާ އަނެއް މީހަކަށް އޭތި ބަދަލެއް ވެސް ނުކުރެވޭނެ. އެ ކިތަންމެ ރުޅިއަޔަސް، ކިތަންމެ ނަފްރަތު ކުރިޔަސް، އެ މީހަކު އެހެރަ ހިސާބެއްގަ އެ މީހަކު ހުންނާނެ ކިތަންމެ އެއްޗެއް ކިޔަސް. މީގެ ވާދަ ކުރެވޭނެ ކަމެއް ނޫން. އެ މީހަކަށް އެ ލިބޭ ޖާގައިގަ އެ މީހަކު ދެމިގަތީމަ ރަނގަޅަށް. ރަސްމީކޮށް މިކަމުގެ ތެރެއަށް ވަދެވުނީ އަސްލުގަ ސްކޫލް ދައުރު ނިމި ފުރަތަމައިނުން ވެސް ވަނީ މެސަން ޖޭޑަށް. ނަސީރުބެ ޑްރަމަރު. ނަސީރުބެގެ ދައުވަތެއް އެ އަސްލު. ނަސީރުބެ ބޭނުންވީ މެސަން ޖޭޑާ ގުޅެން. ދެން އޭރުގެ ޖޭޑުގެ ހާލަތަކީ އެއްވެސް އިތުރު ވޯކަލިސްޓެއް ނެތް. އެހެންވެ އޭރު އަސްލު ވަރަށް ސްޓްރަގަލް ކުރިން ޖޭޑު. އެއީ އިނގިރޭސި ލަވަޔަކީ އެހާ ފަރިތަ، އެހާ ބޮޑަށް މިބުނީ ޅައިރުއްސުރެ ރަށްފުށުގަ އަދި ދިރިއުޅެމުން އައި އިރުގަ ވަކިން މި ހިންދީ ރާގުތަކާ، ދިވެހި އޭރު އިވަމުން ދިޔަ މިސާލަކަށް އޮލިމްޕިއަންސްގެ ލަވަތަކާ މިހުރިހާ އެއްޗެއްގެ ތެރޭ ދޮހޮއްކޮބޭގެ ލަވަތަކާ، މައްސަރު ހަސަންފުޅުބެމެން، އިބްރާހިމްފުޅުބެމެން، ޖޭމް ދޮންކަމަނަ މި އެއްޗީގެ ތެރޭ މި އައީ. އެހާ ބޮޑަކަށް މި ފަޅިއަކަށް މި މުޅިން އެހެން އެއްޗަކާ ދިމައަށް ދާން މިއުޅެނީ. މިއަށް ޕްރިޕެއާއެއް އެންމެ އެކަށީގެންވާ ވަރަކަށް ތޭރިއަކަށް ނުވެވޭ ބުންޏަސް އެކަމް ވަރަށް މަސައްކަތް ކުރިން ކޮށްގެން ހަމަ ފުދޭވަރަކަށް ބޮޑު ބައެއް ރިކަވަރ ވެސް ކުރިން. އެކަމަކުވެސް ޖޭޑު ކަހަލަ ބޭންޑެއްގަ ވަރަށް ސްޕީޑާ މިހުރިހާ އެއްޗަކީ ވަރަށް މުހިންމު އެއްޗެއް. ލަވަ އާ ކުރުމުގެ ބައި ހާއްސަކޮށް މިހުރިހާ ކަމެއްގަ ތޭރަ ތަންކޮޅެއް ސްލޯ. ދެން އެހެންވީމަ މިކަން ކޮށްކޮށްކޮށް ފަރިތަވެފަ ތިބި ބަޔަކަށް އަސްލުގަ މީގަ ކިރިޔާވެސް ކުރިއަށް ދެމިގަނެވޭނެ. ދެން އެހެންވީމަ މާ ގިނަ ދުވަހެއް އަސްލު ޖޭޑުގަ ނުވެގެން، ކުރު މުއްދަތެއްގަ ހައެއްކަ މަސް ކަންނޭނގެ. ދެން އައީ އެންސީއޭ. މިހާރުގެ އެންސީއޭ، އޭރުގެ ދިވެހިރާއްޖޭގެ އަޑު، އަޑުގެ ބޭންޑް ވޭވްސްއާ ގުޅުނީ. ގުޅިގެން އެހުރި ގޮތަށް އަޑުން އެންސީއޭއަށް ފުރޮޅިގެން އައިރުގައި އަދި އަދަށް ދާންދެން ވެސް ހަމަ މިހިރީ. އުނދަގޫ ސުވާލެއް. ބަލަމުން، ބަލަމުން، ބަލަމުން އައިސް ދެން ފޫހިވެ، އަދަދު ހަނދާން ނެތޭ ހިސާބަށް ދިޔައިމަކަ ދެން އަސްލު މިހާރު ހަމަ އަމިއްލަ ހަމަ ރަނގަޅަށް މި ދަންނަވަނީ ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. ހީވަނީ ކީފަ ހުރި އެއްޗިއްސަށްވުރެ ލިޔެވިފަ ހުރި ލަވަ ގިނަވާނެ. ވަރަށް ލޯބި ކުރާ ކަމެއް. އެކަމް ޅެންވެރިކަމަކަށް ގަބޫލެއް ނުކުރަން. ޅެންވެރިންނަކީ އާދަމް ނަސީރު، ފާރިސް ސާމިރު، އުތީމު އާދަމް މި ލެވަލު. މި ޅެންވެރި. ޑްރީމަކީ މިހާ ދުވަސް ވަންދެން މި ދާއިރާގަ ހަރަކާތްތެރިވީ އިރުގަ، އާންމުންނަށް ފެނި އިވިފަ ހުންނާނީ ޕްރޮޑިއުސަރުން އިއްވަން ދައްކަން ބޭނުންވި އެއްޗެކޭ. އޭރެއް ނޫނޭ. އެކަމަކު، އޭރުގަ އަމިއްލަ މަސައްކަތެއް އެބައޮތޭ، އުއްމީދެއް ހުވަފެނެއް އެބައޮތޭ. އޭގަ އޭރު ޅެމުގެ ބަހުރުވަޔަކީ ވެސް ތެރޭ، އޭގަ ހުރި ރާގުގެ ވައްޓަފާޅިޔަކީ ވެސް ތެރޭ، އޭގަ އަޅުގަނޑު އިންނާނެ. އެ އަޅުގަނޑުގެ ހިތުގެ ތެރެއިން އުފެދިފައި އިން އެއްޗެކޭ. މިހާ ދުވަސް ވަންދެން ތި އަޑުއެހީ ބެލީ ބަޔަކު ދައްކަން އިއްވަން ބޭނުންވި އެއްޗެކޭ. އެކަމު މީ އަޅުގަނޑުގެ ހުވަފެނެއް. މީތި އަޅުގަނޑު މި ހަދަނީކީއެއް އެއްގޮތަކަށްވެސް ވިޔަފާރި ވިސްނުމަކު ނޫން. މީ އަޅުގަނޑުގެ ހުވަފެން. މީތި މި ބަޔަކަށް ކަމުދިޔަސް ނުދިޔަސް އަޅުގަނޑު ކުރާނެ ވެސް ކަމެއް ނެތް. ދެން އަޅުގަނޑު ޝަކުވާއެއްވެސް ނެތް ކަމު ނުދިޔަސް. އެކަމް މީ އަޅުގަނޑު. މިކަހަލަ، މީގަ ލޯބީގެ ލަވައެއް ނުހުންނާނެ. މީގަ ހުންނާނެ މުޅިން ދުނިޔަވީ ވާހަކަތަކާ، ދެން މަޖާޒީ ގޮތެއްގަ ދެވޭ ނަސޭހަތްތަކާ، މިކަހަލަ ބަހުރުވަޔަކުން ޅެންތައް ވެސް ހުންނާނެ. މިސާލަކަށް އެއްލަވައެއް ކިޔާފާނެ އިބިލީހުގެ ދަންތުރަ. އަނެއް ލަވަޔަކަށް ޖިންނި ބަގީޗާ. މިކަހަލަ ގޮތަކަށް އައިސް ހުރި ލަވަތައް. އެއްގޮތަކަށްވެސް ލޯބީގެ ލަވަތަކެއް ނުހުންނާނެ. ދެން ރާގުތައް ވެސް މީ އަޅުގަނޑު ހަދަން ބޭނުން ވާ ކަހަލަ ރާގު މި އަލްބަމްގަ ހުންނާނެ. އިރާދަ ކުރެއްވިއްޔާމު މި އަހަރު ތެރޭ ފަށާނެ. ކޮންމެސް ހިސާބެއްގަ އާންމުންނާ ހިސާބަށް ގެނެވޭތޯ ބަލާނެ. އެއްގޮތަކަށްވެސް އަނެއް ކައިވެންޏާ ހިސާބަށް ދިޔައީކީ ވެސް ތި އެއްކަހަލަ ވިސްނުމެއް ބޮލުގަ ބައިންދައިގެންނެއް ނޫން. ނޫނީ ތިކަމަށް ޕްލޭން ކޮށްގެނެއް ނޫން އިންނާނީ ލަވަކިޔުންތެރިޔަކާއި. އެއްގޮތަކަށް ވެސް އެކަހަލަ ވިސްނުމެއް ނެތް. އަޅުގަނޑު ދެމީހުން ވެސް އުޅުނީ އެއްމީސްގަ އިއްތިފާގުން ލަވަ މުބާރާތަށް ރެޑީވަމުން ދެމީހުން އެ ދިޔަ ދިޔުމުގަ ދެމީހުން އެކަކު އަނެކަކަށް ބައްދަލުވެ ނޫނީ ބޮޑަށް އަޅުގަނޑު ބުނާނެ އަޅުގަނޑޭ އަޝްފާއަށް އުނދަގޫ ކުރަމުން ދިޔައީ. އަޅުގަނޑުގެ ހިތުގަ ހަމަ އަޝްފާގެ އަޑެއްވެސް އޭރު ނުވެސް އިވޭ. ހަމަ ފުރަތަމަ ފެނުނު ދުވަހުން ފެށިގެން ވެސް ހުރި ޝުއޫރުތަކެއް. އޭތި ހަމަ މަޑުމަޑުން ރޯވަމުން ރޯވަމުން ގޮސް އަނގުރު އަލިފާނަށް ބަދަލުވެ. ދެން މިއޮތީ ވަރަށް ދުރު ދަތުރެއް ކުރެވިފަތާ، 15 ވަރަކަށް އަހަރުގެ ދަތުރެއް. ލޯބި ލޯބި ކުއްޖެކު ވެސް އެބަހުރި. ދެން ހަމަ އަދިވެސް ބުނެލަން އޮތީ އަޝްފާ ލަވަކިޔުންތެރިޔަކަށް ވެގެނެއް ނޫނޭ. އަޅުގަނޑު ދެމީހުންނަށް ލިބިފަ ނޫނީ، ދެމީހުން މިތިބަ ހިސާބަކީ ވެސް އެކަކު އަނެކަކަށް ހިތްވަރު ދީގެން އައިސް ހުރި ހިސާބެކޭ. އަޅުގަނޑުމެން ނުބުނަމޭ އަޅުގަނޑުމެން މިތިބީކީ މާ ގަދަ ހިސާބެއް، މާ ގަދަ ބައެކޭ. ތިބި ހިސާބެއްގަ މިތިބީ އެކަކު އަނެކަކުގެ ހިތްވަރު ލިބިގަނެ ހޯދައިގެން. ބުނެލަން ބޭނުން ވަނީ ހަމަ ވަރަށް ވަރަށް އަދިވެސް ދެކެން ބޭނުން ވެޔޭ މި ކުޅިވަރުގެ ފަންނަށް އެކި އެކި ތަމްރީނުތައް ދޭ ބީދައިން އަޑަކީ ވެސް ވަރަށް ގިނަ ގޮތްގޮތަށް އެބަ ބޭނުން ކުރެވޭ. މަދަހަ ކިޔޭ، ޤުރުއާން ކިޔަވައޭ، ބަންގި ގޮވައޭ، ތަމްރީނު ބޭނުންވޭ މިއަށް. ތަމްރީނު ބޭނުންވާ ކަމަށް ވަންޏާމު އެވަރުގެ ތަމްރީނު ދެވޭ ސްކޫލުތައް އަޅުން ނުދަންނަވަން އަޑަށް ތަމްރީނު ދޭން ޖެހެނީކީ ލަވަ ކިޔަން އެކަންޏެކޭ. ލަވަ އެކަންޏެއް ނޫން އަޑަށް ތަމްރީނު ލިބިގެން ކުރެވޭނީކީ. ތި ސިޔާސީ ބޭފުޅުން ވެސް ޖެހޭ މިކަން ކުރައްވަން. އެބޭފުޅުންގެ އަޑު ތަމްރީނު ކުރަން ޖެހޭ. އެ ތަންތާ ވާހަކަ ދައްކާ ތަގުރީރު ކުރައްވާ އިރުގަ މިކަމަކީ ކުރަން ޖެހޭ ކަމެއް. އަމީންމެން ކަހަލަ ބޭފުޅުން ވެސް ޖެހޭ ކަންނޭނގެ ޕްރެޒެންޓަރުން ވެސް ހަމަ މި އިމޯޝަންއާ މިހުރިހާ އެއްޗެއް އަސްލު ގެންނާނެ ގޮތާ، މިހުންނަ ލެމުންތަކާ، މި ރާގާސްތަކާ، މިހުރިހާ އެއްޗަކަށް އެބަ ޖެހޭ އަހުލުވެރިވާން، ފަރިތަވާން. ވެވެން އޮތީ މިކަން މި ހިނގަނީ ކިހިނެއްކަން އެނގިގެން. މީގެ ވައްޓަފާޅިގަނޑު ދަސްވެގެން. އަޅުގަނޑަށް އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ އަދިވެސް ސަބްޖެކްޓެއްގެ ގޮތުގަ، މާއްދާއެއްގެ ގޮތުގަ މީތި ކިޔަވާ ދެވޭ ދުވަހެއް، އަޑު ތަމްރީނު ކުރުމުގެ ކްލާސްތަކެއް ހިނގާނެ ދުވަހެއް. ދެން އަޅުގަނޑަށް އެނގޭ މިހެން ބުންޏަސް ބައިވަރު އެތައް ކިތަންމެ ވާހަކައެއް މި މައުޟޫގަ ދެއްކި ބަހުސް ވެސް ކުރެވިދާނެ. އެކަމަކު އަޅުގަނޑު ދެކެން ބޭނުންވާ އަޅުގަނޑު ޝުޢޫރެއް ފާޅު ކުރެވިދާނެ. އެހެން ހަމަ މި ދެންނެވި ސުވާލަކަށް ޖަވާބު.